వెయిట్ అందరికీ కాదు కొందరికి హ్యాపీ రిపబ్లిక్ డే. ఎందుకు కొందరికి అంటే ఒక చిన్న ఇంపార్టెంట్ మ్యాటర్. రీసెంట్గా ఈరోజు చూసిన దాని ప్రకారం చెప్తున్నా. రిపబ్లిక్ డే అంటే ఒక ఫెస్టివల్లో ఎంజాయ్ చేస్తారు, ఫ్లాగ్ని ఎగరేసేసి సెల్యూట్ చేసి జనగణమన వాడి అన్నీ బాగానే ఉంటాయి. ఓకే, వీళ్ళెవరికి ఈ రిపబ్లిక్ డేని మీరు ఎంజాయ్గా ఫీల్ అవుతున్నారా, లేకపోతే రెస్పాన్సిబిలిటీ ప్రకారం ఫీల్ అవుతున్నారా? బట్ నేను పాయింట్ చేసిన ప్రకారం అయితే బయట ఈరోజు ఎగురుతున్న జెండాకున్న ఒక రెస్పెక్ట్ రేపు రోడ్ల మీద పడ ఉండే ఆ ఫ్లాగ్స్ స్టిక్కర్స్ కానీ, లేకపోతే ఆ ఫ్లాగ్స్ కానీ, లేకపోతే కవర్స్ కానీ, ఫ్లాగ్ ఏ మెటీరియల్తో చేసినా కానీ దానికి మనం రెస్పెక్ట్ ఇవ్వాలి, అంతేనే కాదు. అలాంటప్పుడు ఆ ఫ్లాగ్స్ని మనం రోడ్ల మీద కాలువలల్లో ఎక్కడ పడితే అక్కడ ఇప్పుడు కట్టేసిన ఫ్లాగ్స్ స్టిక్కర్స్ అన్నీ చెత్తకుండలో పడేస్తారు. మరి ఎగరేసిన ఫ్లాగ్లో ఉన్న రెస్పెక్ట్ వీటిల్లో ఎందుకు ఇవ్వట్లేదు? సో అలాంటి వాళ్ళకు నేను విషెస్ చెప్పలేదు. అందుకే కొందరికి అని చెప్పేసి నేను ప్రతి ఒక్క దాన్ని ఒకే విధంగా ట్రీట్ చేసిన పర్సన్కి మాత్రమే హ్యాపీ రిపబ్లిక్ డే.